ครับ สบายดีพี่น้องป้องปาย เอื้อยอ้ายชายหญิง กล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป ลาว พี่น้องทางโซนยุโรป กับพี่น้องประเทศไทย บ้านเฮาเนาะพี่น้องเนาะ ทักทายสบายดีพี่น้อง FC นะครับ ทั้งผู้ใหม่และก็ผู้เก่า ขอบคุณขอบคุณขอบใจพี่น้องป้องปายคู่คน ที่แวะมาเป็นกำลังแรงอกกำลังแรงใจดูยูเซอร์นะครับ สำหรับคลิปนี้มาเลาะส่อง ส่องเพิ่นว่าซั่นเถาะ นี่แหละนี่พี่น้อง ส่องเบิ่งมะเขือ เฮาสวนคือเก่าเด้อพี่น้อง อีกคลิปนี้ มาเบิ่งสวนมะเขือเทศขายใน ของผู้ใหญ่เนาะพี่น้องเนาะ ผู้ข้าพาพี่น้องมาเบิ่งเกี่ยวกับการปลูกการฝังเนาะ หลังจากที่แล้วเฮ็ดไฮ่ไถนาเป็นที่เรียบร้อย เกษตรกรบ้านเฮาคันนี้แหละ ปลูกฝัง เมื่อวานนี้พาไปเบิ่งดอกไม้ มื้อนี้มาเบิ่งมะเขือ มะเขือขายใน หรือว่ามะเขือขายเมล็ด เป็นมะเขือเทศนะครับ แต่ยังบ่ทันได้สุกเด้อพี่น้องเอ้ย เพิ่นกำลังผสมอยู่ตอนนี้ พุ้นน่ะ มีคนงานอยู่ประมาณเจ็ดแปด ทางเจ้าของสวนเนาะพี่น้อง ก็เป็นผลที่คักอยู่ได้อพี่น้องเอ้ย ถามเพิ่นว่าราคาเท่าเดิม ราคาในการขาย เพิ่นเว้ากิโลละบาท กิโลละหมื่นพี่น้องเอ้ย สำหรับเมล็ดพันธุ์หั้นนะ ในมันหั้นแหละ เว้าง่ายก็ได้พวก แต่เฮามีแต่เฮาไปทางในเด้อพี่น้องเอ้ย ย่านไปย่างตำง่ามะเขือเพิ่นอันหักละ งานเฮาหั้นนะ ไปย่างตำง่ามะเขือเพิ่นหักละงานเฮาได้ นี่ เอาเด้พี่น้องนี่ หน่วยกะกำลังติดพี่น้อง กำลังติดนะครับ มีแม่นดอกว่าอันนั้นก็ดี แต่มันก็ต้นที่มันตุยที่มันเสียหายเนาะ ในการปลูกก็เป็นเรื่องธรรมดา ก็บ่ได้ก็มี ตุยไปก็มีเนาะพี่น้อง เดี๋ยวพาพี่น้องเลาะเบิ่ง ผมเนาะ คลิปนี้ผมมีได้เฮาไปคุยกับเจ้าของสวนเพิ่นได้พี่น้อง พาพี่น้องมาเบิ่งซื่อๆ เฮาไปคุยมีได้ เพิ่นกำลังเฮ็ดเวียก เพิ่นกำลังเมย อย่ามาคุยเด้ เพิ่นว่าแดดก็ฮ้อนแนวนี้นะ แดดฮ้อนๆแนวนี้นะ อย่ามาวุ่นวายได้ เราเอานะ ก็เลยพาพี่น้องมาเบิ่งซื่อๆ อันนี้เป็นตัวผู้เด้อพี่น้องเอ้ย เป็นตัวผู้เนาะ อันนี้เป็นตัวผู้ที่เพิ่นมาเก็บเกสร เก็บเกสร แล้วก็เอาไปผสมเนาะ เอาไปผสม เพื่อที่ต้องการสายพันธุ์ สายพันธุ์อันที่เขาเจ้าต้องการหั้นแหละ คันมีมาเก็บอันตัวผู้ไปผสมมันก็มีแม่นแล้วเนาะ อันนี้เป็นตัวผู้เนาะ แต่ว่าเพิ่นเก็บไปแล้ว เกสรหรือว่าดอก ดอกก็จะประมาณนี้พี่น้อง เนี่ย อันนี้ อันนี้คือดอกตัวผู้ หรือว่าตัวเถิก บ้านข้อย บ้านข้อยฮ้องตัวเถิกได้ ก็พาพี่น้องมาเบิ่งเนาะ เป็นวิถีพี่น้อง วิถี หลังจากที่เฮาเฮ็ดไฮ่ไถนาแล้ว ก็ละมีฝั่งพุ้นก็ที่เป็นโรงเรือนนะ ก็เป็นบักพริกได้พี่น้อง โรงเรือนฝั่งกะโน้นก็จะเป็นพริก หรือมะขีด มะขีดในการขายเมล็ดคือกันหั้นนะ สวยงามพี่น้องเอ้ย ทางนี้กะ เป็นส่วนเดียวกันนั่นแหละพี่น้อง แต่ว่าเกิดความเสียหายเนาะ ฝั่งคันนี้สิบ่ค่อยงามคือฝั่งทางพุ้น เบิ่งพี่น้องเบิ่ง มันก็ตายไปเป็นจุ่มเป็นจุ่มเนาะ หรือว่าตุยไปแล้ว เพิ่นก็ได้หักผสมอยู่เด้พี่น้อง ได้ผสมอยู่ มันมีผสมเนี่ย อันนี้หมากมันก็ติดอยู่ แต่ว่าตายไปก็เคิ่งแถว เคิ่งแถวได้ทั้งที เดี๋ยวผมพาพี่น้องมาเบิ่ง การปลูกการฝัง มันก็มีแม่นของง่ายเนาะพี่น้องเนาะ มา โอ้ เพื่อที่ได้ เพื่อที่ได้ เพื่อที่ติด เพื่อจะได้ผสม ฝั่งทางนี้เพิ่นก็ยืนเซ็งอยู่พี่น้อง เป็นไงเลอทางนา เป็นไงเลอ เออ สบายดีค่ะ เป็นไงเลอมาขีดเจ้านะ เรื่อยๆ ค่ะ กำลังงาม แล้วผสม อ่าน ผสมยังไม่ทันแล้ว สิ้นเดือนค่ะ โอ้ ผสมอีกสิ้นเดือน พี่น้องเอ้ย ฟังมึงเอา อันนี้เป็นโซนมะขีด อันนี้ ฝั่งนี้เลยเป็นโซนมะเขือคือ อันนี้หานาพี่น้อง ก็ล่ะ จะว่ามีธรรมดาพี่น้องเนาะ ในการประกอบอาชีพ ในการดำเนินชีวิตหาเงินหาคำ หลังจากเฮ็ดไฮ่ไถนาแล้ว ซุมนี้ตุยเนาะ ปูแล้วตุยก็คือได้ทิ่มเลย ปูแซมไม่ได้เลยพี่น้องเอ้ย สาเหตุที่ปูแซมไม่ได้ก็คือ เฮาผสมหั้นนะ แบบว่าต้องผสม เพื่อมันถืกมื้อ ถืกเวลา ถืกช่วงหั้นนะ อันตัวตุยก็ตุยไป ตัวที่ยังก็จั่งได้ผสม เอาเพื่อที่จะเอาสายพันธุ์เนาะพี่น้องเนาะ ก็ประมาณนี้แหละพี่น้องเอ้ย พาพี่น้องมาเลาะสวนมะเขือเทศมื้อนี้ พูดอะ เพิ่นก็ปูหลายพอสมควรได้ มีได้น้อยนี่พี่น้อง เต็มเลย สำหรับอันคนงานเพิ่นก็จ้างเนาะ เป็นรายวันนี่บอกพี่น้อง ขณะนี้ก็ยังยุบเลย โอ้ โอเคเนาะพี่น้อง สำหรับคลิปนี้ก็ยาวมาพอสมมาพาควรเนาะพี่น้องเนาะ ผู้ข้าขอขอบคุณขอมุกขอบเจอพี่น้องปองป่ายคู่คนเด้อพี่น้องเด้อ ขออนุญาตจบคลิปลงส่ำนี้เนาะพี่น้องเนาะ เอาไม่ยาวพี่น้องคลิปนี้ เพราะมันไม่ได้มีเผลอนะ มันยังมีทันสุกพี่น้อง ถ้ามันสุกเลย เออ มันละงามเลย ถ่ายปันพี่น้องเบิ่ง มันยังทันได้สุกเนาะ กะประมาณนี้เนาะพี่น้องเนาะ ขอบคุณหลายๆ บ๊ายบายครับผม พบกันใหม่คลิปหน้า